শ্রদ্ধেয় শ্রদ্ধেয় গিরিগিথানি, আজি 1 নভেম্বর চন্দ্রগীতি সংস্থার পক্ষত্ত আজিকার লেপকরা অনুষ্ঠান এহানাত মি হিঙ্গালাত্ত বিশ্বজিৎ সিংহ হাব্বিরে সাজারাং ভক্তি শ্রদ্ধালো হেইচা কাতকরুরি। গিরিগিথানি, আজিকার শিল্পীগ মি নিজেই, মি হিঙ্গালারগ, মোর নাং বিশ্বজিৎ সিংহ, বাবার নাং ললিত সিংহ, ইমার নাং ইমাতম্বী সিংহ। মি নিয়ামপারা ডাঙর শিল্পীগতে নাগই, তবে হাদি হাদিত সুযোগ পেইলে হাদি হাদিত মি চেষ্টা করেসু এলা দেনার কা বুলিয়া। আজি হার নাপাসু কতটুকু মি আজিকার আমার সুপ্রিয় দর্শক শ্রোতারে কতটুকু হারৌ করে পারতৌ বুলিয়া, তবু চেষ্টা করিক। মি হাবিরাং বর মাগিয়া আমার আজিকার এ অনুষ্ঠান এহান আরম্ভ করতেগাই গিয়া মোর লগে যেতা যেতা যন্ত্রশিল্পী আছি, মি তানুর পরিচয় আহান দিতৌ। আগেও পরিচয় দিয়াছিলু, মোর বাঙ্গেদে কিবোর্ডে আছেতাই আমার হাব্বির জনপ্রিয় কিবোর্ডিস্ট তথা সঙ্গীত শিল্পী বিধান লস্কর। আমার বাঁশিত আছেতাই এক্সটেম্পোর বাঁশুরি বাদক কানহাইলাল দাস এবং বরাক ভ্যালির মাঝে নাংফিটা গিটারিস্ট পার্থ কর্মকার। বারো পেডে আছেতাই বিপ্রদীপ রায়, বারো হ্যান্ডসনিকে আছেতাই পরিমল দাস। আমার আজিকার পৈলাকার অকরাগ মি হাব্বির চরণে মি শ্লোক আহানলো আরম্ভ করতৌ মোর আজিকার এ অনুষ্ঠান এহান। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरम्। तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। गुरु ब्रह्मा गुरु विष्णु गुरु साक्षात् महेश्वर गुरुदेव महेश्वर तस्मै श्रीगुरुवे नमः। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोऽस्तु ते। तप्त काञ्चन वृन्दावनेश्वरि श्रीगौराङ्गी रूपे वृषभानुसुते देवि प्रणमामि हरिप्रिये। ॐ शान्तिः, ॐ शान्तिः, ॐ शान्तिः। जनम जनमे जनम जनमे जनम जनमे जनमे जनमे। আমার সমাজর নাংফিটা ভজন শিল্পী মোর শ্রদ্ধেয় সুশান্ত সিংহ গিরকর এ ভজন এহান প্রভুর চরণে। জনম জনমে মি বৃন্দাবনে থাইঙ্গা, রাধারাং মি এহানি মাগতৌ। যুগে যুগে জরমৈস্তি বিষ্ণুপ্রিয়ারুরে। আমার সমাজর আরাকৌ নাংফিটা শিল্পী প্রীতি সিংহ গিথানকর এ এলাহান, মি মা বিষ্ণুপ্রিয়ারাং কাতকরুরি এ এলাহান। যুগে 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 জরমৈস্তি বিষ্ণুপ্রিয়ারুরে, ভাগ্যবতী ইমা সুদেষ্ণা, ভাগ্যবতী ইমা সুদেষ্ণা, বিষ্ণুপ্রিয়ার ঠৈগ, ভাগ্যবতী ইমা সুদেষ্ণা। গিরিগিথানি, মোর পৈলাকার এলাহান আধুনিক সুরে ভজন আহান মি নিজে লেংকরেছু, মি নিজে সুর দেনার চেষ্টা করেছু। ভুল ত্রুটি থাইলেও মোরে ক্ষমা করে দিবাং। মোর পৈলাকার ভজনহান, ভজনহান দেনার আগে কথা চুটি মাতানি লাগতই, কিসাদে করে লেংকরানি অসে উহান। ভগবান শ্রীকৃষ্ণ আগেকার দিনে ইমা রাধারে মাতিয়া আহেসে, তা তমাল জারির যিতইগা ইমা রাধার লগে দেখা করতইগা। যেদিন যানার সময়হান আহিল, ঠিক আগ মুহূর্তে দিন জিলকেয়া, যেহেতু বৈশাখর মাহান বৌ বরণহান লেপ করিয়া নেসে, ভগবান শ্রীকৃষ্ণর এ লীলা তা ইমা বাবাই হারপেয়া, বাবা নন্দরাজা মাংকলে বহসে, ইমা গরগর বুকত বহসে, কালারে রাইহিয়া বহসি। তা বাবা গরত্ত লুকুলে নারিয়া, কিহান কিহানাত তা পড়েসে। আমি উহান এপেইর মাঝে, এ কৃষ্ণ লীলাহান এপেইর মাঝে আমি এলা দিতাঙাই। বৈশাখর মাহান অসে, দিনহানো মেঘালা আসে, গরেত্ত কিসাদে যানা, খালকরিয়া কালা বসে। বৈশাখর মাহান অসে, দিনহানো মেঘালা আসে, গরেত্ত কিসাদে যানা, খালকরিয়া কালা বসে, বৈশাখর মাহান অসে। রাধাই থাইলি পথগ চেয়া, তমাল জারির তলে বয়া, খালকরিয়া কালাই নোয়ারের গরে থানাক পেই বয়া। রাধাই থাইলি পথগ চেয়া, তমাল জারির তলে বয়া, খালকরিয়া কালাই নোয়ারের গরে থানাক পেই বয়া। নাগেলেগাও রাধাই কাতই মনহান তেইতে ফুকরিয়া, কালার জ্বালা কুঙ্গই হারপার মাতে নোয়ারের ফুকারেয়া। বৈশাখর মাহান অসে, দিনহানো মেঘালা আসে, গরেত্ত কিসাদে যানা, খালকরিয়া কালা বসে, বৈশাখর মাহান অসে। মাংকলহান পেয়া কালাই আটের বারে বারে, মনে মনে কাদে কাদে, ডাহে ডাহে রাধে রাধে। গরেত্ত মাংকলহান পেয়া কালাই আটের বারে বারে, মনে মনে কাদে কাদে, ডাহে ডাহে রাধে রাধে। ইমাই বারো আংকরিরি কালার দশা দেহিয়া, কিত্তাও নাসে বুলিয়া মাতের পালাই মকসে দিয়া। বৈশাখর মাহানো সে, দিনহানো মেঘালা সে, গরেত্ত কিসাদে যানা, খালকরিয়া কালা বসে। বৈশাখর মাহানো সে, দিনহানো মেঘালা সে, গরেত্ত কিসাদে যানা, খালকরিয়া কালা বসে, খালকরিয়া কালা বসে, খালকরিয়া কালা বসে। গিরিগিথানি, হাব্বির হবা হবা কমেন্ট পেয়া মি নিয়ামপারা উৎসাহিত অইলু। হাব্বির চরণে মোর হমা। গিরিগিথানি, এবাকা আমি খানি আধুনিক এলাহানাত যিগা, যে এলাহান প্রায় 20 বছর আগে নিজে মোর কাদাত বহসে বিধান দাদাই, মোর পরম শ্রদ্ধেয় বিধান দাদাই কিতাই তিলকরিয়া হংকরেসিলা এলাহান। ভগতপুরর দাদা বিজয় সিংহ গিরকর এ এলাহান, যে এলাহানলো মি মোর এলা দেনা মি অকরেসিলু। খানি আধুনিক এলাহান, আমি এলাহান অকরিক নিয়ামপারা না ডিলয়া। বৈশাখ মাহা মেঘালা দিনহা, বৌ বরণর নিরালা মাদানহা, আতে লেরিক লয়া চালাকা কেই দিয়া, গরে দেয়াল থকতেই জানার খেলতামহান। পেইরা কৌপেই দৌ জিলকা, ঔদিন দেহা পৈলাকা। আকদিন পেইরাকে পথর মেইরাকে, আকদিন পেইরাকে পথর মেইরাকে, দেহেসিলু মিতে তেইরে হে। বেলিরা মিঙালহানু, ফুলর কঙালাহানু, তেইর লগেতে মানা নেই হে। আকদিন পেইরাকে পথর মেইরাকে। বৈশাখ মাহা মেঘালা দিনহান, বৌ বরণর নিরালা মাদানহান, আতে লেরিক লয়া চালাকা কেই দিয়া, আতে লেরিক লয়া চালাকা কেই দিয়া, গরে দেয়াল থকতেই জানার খেলতামহান, পেইরা কৌপেই দৌ জিলকা। ঔদিন দেহা পৈলাকা, আকদিন পেইরাকে পথর মেইরাকে, আকদিন পেইরাকে পথর মেইরাকে। 12 আশ্বিনর পূজার দিনে হুনা থমকরা হারৌপা বিয়ানে লেঙ্কাগির লগে অয়া মালঠেপ গদে আয়া, লেঙ্কাগির লগে অয়া মালঠেপ গদে আয়া বহেসিলি অপসরাগর সাধনে, আহিত আহিত পড়িল দেহা। ঔদিন দেহা থাংনাকার, আকদিন পেইরাকে পথর মেইরাকে, আকদিন পেইরাকে পথর মেইরাকে। আরাক আকদিন নিতাউর বিয়াহানার কা গেসিলাঙ্গা আমি কইনা চানার কা। পেইরাকৌ পেইর মাঝে দেখলু মি তেইরে, পেইরাকৌ পেইর মাঝে দেখলু মি তেইরে। আহিরি তাউরে চাহা দেনার কা, উপেই তাউয়ে মথান জানা। হারপেইলু দেহা নাইতৈ আর কোনোদিন পেইরাকে পথর মেইরাকে দেহেসিলু মিতে যারে। ঔগর নিংসিংহানি সুকরে পাহুরানি ক্যাকা মনে যে নোয়ারে। ধন্যবাদ গিরিগিথানি। ধন্যবাদ গিরিগিথানি। গিরিগিথানি হাবিরে বারো আরাক খুরুম ধন্যবাদ। মি কমেন্ট পেয়া নিয়ামপারা উৎসাহিত অইলু বারো। মি আরাকৌ চেষ্টা করতৌ আরাকৌ। এবাকা আরাক নুয়া এলাহানাত আমি যিগা। মোর নিজর লেংকরা এলাহান, খানি আধুনিক এলাহান, এসামিস এলাহান হুনে হুনে হংকরেসিলুহান। সুরগ খানি উপেইত্ত আসুলানি অসে, শব্দ হাব্বি মোরতা, সুর মিয়ৌ খানি এপেই চেষ্টা করেসু দেনার কা বুলিয়া। মোর তৃতীয় এলাহান। দিশাহারা মন না করের আর আধারর মায়া। বানা যে কিহান তা বিসারা লামলাখা না থায়া। যারগা কুঙ্গদে ভিবুলা মন বাহিয়া, গোপনে গোপনে যারগা দিন তার তা কাটিয়া। দিশাহারা মন না করের আর আধারর মায়া। বানা যে কিহান তা বিসারার লামলাখা না থায়া। যারগা কুঙ্গদে ভিবুলা মন বাহিয়া, গোপনে গোপনে কতি আশা পড়িল কেলয়া। যারগা বুলে বুলে। আহের দিনর নুয়া মিঙাল হৌপন তুলে তুলে, মায়ার জালে বিভোল অয়া যারগা বুলে বুলে। আহের দিনর নুয়া মিঙাল হৌপন তুলে তুলে। হারৌয়ে, হারৌয়ে, যারগা দিন তারতা কাটিয়া। গোপনে, গোপনে, কতি আশা পড়িল কেলয়া। দিশাহারা মন না করের আর আধারর মায়া। বানা যে কিহানতা বিসারার লামলাখা না থায়া। পেইরাক রাতি হোজাকনা আখোলা মুকসি দেনা, গেসেগা দিনর ঘুম্পা য়ারি হাংতা নিংসিং অনা। পেইরাক রাতি হোজাকনা আখোলা মুকসি দেনা, গেসেগা দিনর ঘুম্পা য়ারি হাংতা নিংসিং অনা। এসাদে কিসাদে যারগা দিন তারতা কাটিয়া। গোপনে, গোপনে, কতি আশা পড়িল কেলয়া। দিশাহারা মন না করের আর আধারর মায়া। বানা যে কিহানতা বিসারার লামলাখা না থায়া। যারগা কুঙ্গদে বিভোলা মন বাহিয়া। গোপনে, গোপনে, কতি আশা পড়িল কেলয়া। দিশাহারা মন না করের আর আধারর মায়া। আমার এবাকার এলাহানাত নিয়ামপারা কমেন্টগো আহিয়া আছে, বিরলা সিংহ, কৃষ্ণানন্দ সিংহ, কমলাকান্ত যাদব, মোর স্যার প্রদীপ সিংহ, মীনা সিংহ, বাবুলে সিংহ, হাব্বিরে মি বারো, হাব্বিরে বারো মি মোর ভক্তি শ্রদ্ধা ভানা নুংশি কাতকরুরি। যেহেতু আজি মোর লগে অ্যাঙ্করগো নেই হানতে মি নিজেই টটরানি লাগের, খানি হিনৌ পাউরি, নিয়াম কথালো না ডিল করিয়া পরবর্তী এলাহান লেই করানি। তো আমার মোর যেতা সহশিল্পী আহাসি তানু তানু গরে যিতাইগাগো, থক থক এলাহানি লম করি। ব্যক্তি খুলাখুলি বাইবুনি আরগো আছি। আমার নুৱা প্রজন্মর কা বুলিয়া লেংকরেসু এলাহান এহান। নুৱা নুৱা শৌ আগ হব্বে মেট্রিক পাস করিয়া কলেজে যানা অকরেসে। ঔ সময়ত মিও উসাদে অসিলু হানতে। উসাদে উসাদে শৌর কা বুলিয়া লেখেসু এলাহান। লাজ পেয়াও কানা নেই মি, তেইর সালে বিবুলা, বিবুলা। ডরেয়াও কানা নেই মি, তেইর সালে পাগালা। এলাহান সুরগ মোর বন্ধু আগই দেসিল, মি পরে নাংহান মাততৌ। কিহানৌ তেই বাগেয়া আহির যে মিতালো, চোর করিয়া গেলিগা মনে, ওহো, মেলাগ হৌপন দিয়া। কিহানৌ তেই বাগেয়া আহির যে মিতালো, চোর করিয়া গেলিগা মনে, ওহো, মেলাগ হৌপন দিয়া। কিহানৌ তেই বাগেয়া। তেই মাতলে জিতৌগা মি হাতগ সাগর লালয়া। তেই মাতলে আনতৌগা মি হাগেত্ত তেরা সিরিয়া। তেই মাতলে জিতৌগা মি হাতগ সাগর লালয়া। তেই মাতলে জিতৌগা মি হাগেত্ত তেরা সিরিয়া। কিহানৌ তেই বাগেয়া আহির যে মিতালো, চোর করিয়া গেলিগা মনে, ওহো, মেলাগ হৌপন দিয়া। কিহানৌ তেই বাগেয়া। নাং হার নাপাসু, গর হার নাপাসু, অয়াউরি দিরমা আশালো শালোসু, আনতৌগা তেইরে মি মোর গগরেয়া, শাখা সিন্দুর পিদেয়া। কিহানৌ তেই বাগেয়া আহির যে মিতালো, চোর করিয়া গেলিগা মনে, ওহো, মেলাগ হৌপন দিয়া। কিহানৌ তেই বাগেয়া আহির যে মিতালো, চোর করিয়া গেলিগা মনে, ওহো, মেলাগ হৌপন দিয়া। আমার উপদেষ্টা, চন্দ্রগীতি সংস্থার উপদেষ্টা কমলাকান্ত যাদব স্যারে সাউন্ডগো খানি কমসে বুলিয়া মাতেসে পারা, খানি বাড়া দেনিকা বুলিয়া গিরকে হেইচা কাত করেসে। আমি আমার আজিকার সাউন্ড ইঞ্জিনিয়াররে আমি মাতিয়ার, স্যারর কথাহান আমি থইতাঙাই। এটা একটু কম করো, এখান থেকে। গিরিগিথানি, এতা হাবি মোর সুরর এলা দিলুতা, অনেক এলা আছিল মোর সুররতা দিলু, অনেকতা মানুরতাও দিলু। এহান কিন্তু গিরিগিথানি বহুত আগে লেংকরা এলাহান, হিন্দি এলাহান ঠিক পেয়া ওহানরে খানি ডাব করানি অসে হিন্দি এলাহান। ও হিন্দি এলা ওহান ডাব করিয়া সত্য ঘটনাহানর গজে লেখানি অসে এলাহান, আমিও করি। না, না, স্কেল কোনটা? এই। দাও, সুর দাও। রেডি? মা রূপগর দিদির বিয়ার মা গেলুগা খবর পেয়া, আহি গত পরিল নিঙলাগো, কইনাগো চেয়া বহেসে যেগো। উগো দেহিয়া বেড়া লাগিয়া মিতে থাইলু বাওয়া, উগো দেহিয়া বেড়া লাগিয়া মিতে থাইলু বাওয়া, গালগর মা আতহান দেসে, ও মা রূপগর দিদির বিয়ার মা গেলুগা খবর পেয়া, আহি গত পরিল নিঙলাগো, কইনাগো চেয়া বহেসে যেগো। উগো দেহিয়া বেড়া লাগিয়া মিতে থাইলু বাওয়া, উগো দেহিয়া বেড়া লাগিয়া মিতে থাইলু বাওয়া, গালগর মা আতহান দেসে, হো মা রূপগর দিদির বিয়ার মা গেলুগা খবর পেয়া। কাদাহানাত জানা আহের, জিতে গাতে ডরহান লাগের, বাবা ডরহান লাগের, ইমা ডরহান লাগের। দূরেত্ত তেইরে চেইতে, আগই বারো বেরাহ করের, হা বেরাহ করের, হো বেরাহ করের। খানি পাথায়া গেসেগা উঠিয়া, মিয়ৌ বিসারলু গাম গাম সবয়া। উপেই গিয়া দেহুরিতা কুঙ্গর মাঝে বয়া আসে, কাদাহানাত দেহুরিতা কুঙ্গ আগো বয়া আসে। উগো দেহিয়া মনহান বাগের, হো মা রূপগর দিদির বিয়ার মা গেলুগা খবর পেয়া। ও, উগই কিতাই টটরতারা, তেয়ৌ হাদিত মুকসি দিরি, হা মুকসি দিরি, ও মুকসি দিরি। মিয়ৌ হুরুলি বাজাউরি, উল্টা পেয়াউ নাচা দিরি, হা নাচা দিরি, হো নাচা দিরি। মিয়ৌ চাউরি, জিংদরিয়া, তানু টটরতারা, সুপনা জিরেয়া। উপেই বইলু ঠেকানিয়া হাদি হাদি তেইরে চেয়া, উপেই বইলু ঠেকানিয়া হাদি হাদি তেইরে চেয়া। তানুর য়ারি জবর অসে, হো মা রূপগর দিদির বিয়ার মা গেলুগা খবর পেয়া। হে রে লীলা দেহিয়া মনে বাড়ি দিল বেড়া অসে, হা বেড়া আসে, হা বেড়া অসে। ওয়াও মোর মারুপ উগই, বানার পৌহান বেলা দেসে, হা বেলা দেসে, হা বেলা দেসে। হাই গো, হাই গো, তেইর গো হৌগো, খানিপা আগে বহেসিল যেগো। কোনোদিন আর হার না পেয়া এসাদেতে না করতো, কোনোদিন আর হার না পেয়া এসাদেতে না করতো। ওইলগা মোরতা পেটগো বুজিল, হো, মারুগর দিদির বিয়ার মা গেলুগা খবর পেয়া, আহিগত পরিল নিঙলাগো, কইনাগো চেয়া বহেসে যেগো। উগো দেহিয়া বেড়া লাগিয়া মিতে থাইলু উবা অয়া, উগো দেহিয়া বেড়া লাগিয়া মিতে থাইলু উবা অয়া, গালগর মা আতহান দেসে, মারুগর দিদির বিয়ার মা। মোর ছাত্র বেয়ক শৌ আগই নিয়ামপারা হবা করে তার শব্দলো বাখান করেসে। বারো আমার হাব্বি মিউজিশিয়ানসরে তা আরাকউ ধন্যবাদ জ্ঞাপন করেসে হব্বা করে বাজানির কা বুলিয়া। আরতাও আমার ক্ষত্রাণী কবিতা সিংহ, কমলাকান্ত যাদব, জিতেন্দ্র সিংহ, রোহিত সিংহ বৈষ্ণব, কৃষ্ণানন্দ সিংহ, হাব্বির নুংশি কমেন্টর কা বুলিয়া মি মোর ধন্যবাদ বারো কৃতজ্ঞতা জ্ঞাপন করুরি। যেহেতু আজি এঙ্করগো নেই, মি নিজেই হাব্বি টটরানি লাগের, হাদি হাদিত অসুবিধা অর, তবে থক থক লম করলে আরাকউ হবা ইব বুলিয়া মনে নিংকরুরি। আমি পরবর্তী এলা উহানাত যিগা। পরবর্তী এলাহান। শুরু আমি করবো না। তুমি শুরু করো। গিরিগিথানি, এলাহান মি কনাকে মোরে কালাসত কালাসত বুল্লা। ঔ মনর দুঃখে প্রায় আজিত্ত প্রায় 10-15 বছর আগে মি লেংকরেসিলু এলাহান। হিন্দি এলাহানেই, পপুলার হিন্দি এলাহানেই, কিন্তু উহানরে মি ডাব করেসুতা। মি মোর কালাইয়া কতিহান দুঃখ অসু উহান হাবিহান এপেইর মাঝে। প্রেয়সী আগরে প্রেমর বার্তন দেনাত গিয়া কি কি যন্ত্রণা সহ্য করানি অসে, উহানেই এপেই ব্যক্ত করানি অসে। তি দলা মিতে কালা, নিয়াম নাদি মোরে জ্বালা, না করে দি মোরে পাগালা। তি দলা মিতে কালা, নিয়াম নাদি মোরে জ্বালা, না করে দি মোরে পাগালা। মিতে মুনিগো, তিতে জেলাগো, মোরতা কমইল, তোরতা মেলাগো, কালাগো অইল, মি কমগো নাগো, মনিগো মিতে, শনিগো নাগো, কাদা তায়া খানি কুকোচা। তি দলা মিতে কালা, নিয়াম নাদি মোরে জ্বালা, না করে দি মোরে পাগালা। সবেগই বুঝানির চেষ্টা করিয়া বুঝানি নারিয়া, বুঝানির কা বুলিয়া, তার আরাক মারুপ আগো আনিয়া বুঝুয়ানির কা বুলিয়া আনিয়া মারুপে গই কিসাদে বুঝার, এ প্রেয়সী এ নিঙল সবেগরে কিসাদে বুঝার, এপেইতে হান মাতানি অসে। তা তোরে হারপার, কেউ তারে হারপার, যোগে এলা দে, সা রে গা মা পা, মিউজিক না লাগতই, তা কাম চলেইতই, পাংকরানিতি খানিতে লাগতই, কাদাত গিয়া খানি পানা পা। তি দলা তা তাতে কালা, নিয়াম না দি তারে জ্বালা, না করে দি তারে পাগালা। শয়তানগো নাগই, তা হবা শৌগো, বুঝা থার মোরতা, যেবাকাউ খৌগো, হাইহানতা মাতের, নাগই হান নাগই, কোনোদিন তোরে নাতে ঠকইতই, আংকরিয়া মানুরাং হারপাতি দলা, তাতে কালা, নিয়াম না দি তারে জ্বালা, না করে দি তারে পাগালা। দলা, মিতে কালা, নিয়াম না দি মোরে জ্বালা, না করে দি মোরে পাগালা। শেষ করে দিই। হাব্বিরে বারো অনুষ্ঠানহান লমনির আগে হাব্বিরে বারো আরাক খুরুম ধন্যবাদ জ্ঞাপন করিয়া মোর আজিকার লেইলগা এ অনুষ্ঠান এহানর মোর লেইলগা এলাহান, মোর নিজর লেংকরা আধুনিক এলাহান, মি নিজে লেংকরেছিলু, মি নিজে লেংকরেছুহান, আধুনিক এলাহান, এহানৌ হুকাংশৌ কাউলিয়া নিয়ামপারা হবাই তুই এলাহান হাব্বে মনহান দিয়া হুনে দিক। ও জুনাকর মিঙা দে নিজরে আরা। ও জুনাকর মিঙা দে নিজরে আরা। রূপহানলো মোরে বুলেয়া নাওতে আহর ডাঙর ছায়া। রূপহানলো মোরে বুলেয়া নাওতে আহর ডাঙর ছায়া। দিনহান যারগা রাতি আহের তোরে বাসা বাসা। তোর পথগো চেয়া, তোরে বাসা বাসা। তোর পথগো চেয়া। ও জুনাকর মিঙা, ও জুনাকর মিঙা, ও জুনাকর মিঙা, দে নিজরে আরা। দিনে তোরে বিসারেয়া, ঔরি মিতে মন হারা, যেবাকাউ তোর য়ারি দুরি, লেংকাই মোরে আহিতারা। দিনে তোরে বিসারেয়া, ঔরি মিতে মন হারা, যেবাকাউ তোর য়ারি দুরি, লেংকাই মোরে আহিতারা, রূপহানলো মোরে বুলেয়া, নাওতে আহর ডাঙর ছায়া, রূপহানলো মোরে বুলেয়া, নাওতে আহর ডাঙর ছায়া। দিনহান যারগা রাতি আহের তোর পথগো চেয়া, তোরে বাসা বাসা, তোর পথগো চেয়া, তোরে বাসা বাসা। তিতাকা শর্মা, তোর মুখসি না দেহুরি, আখোলাগই বিবুল অয়া, হাদি হাদি তিয়ারি দুরি। যেরা তিতাকা শর্মা, তোর মুখসি না দেহুরি, আখোলাগই বিবুল অয়া, হাদি হাদি তিয়ারি দুরি, রূপালো মোরে বুলেয়া, জিতেইগা তিতে বেলেয়া, রূপালো মোরে বুলেয়া, জিতেইগা তিতে বেলেয়া। দিনহান যারগা রাতি আহে, তোরে বাসা বাসা, তোর পথগো চেয়া, তোরে বাসা বাসা, তোর পথগো চেয়া। ও জুনাকর মিঙা, ও জুনাকর মিঙা, ও জুনাকর মিঙা, ও জুনাকর মিঙা। শ্রদ্ধেয় গিরিগিথানি, আমার এহান মোর জীবনর পৈলাকার ফেসবুক লাইভহান, কোনো মতে লাইভহান, মোর কোনো মতে আটহান এলা দিলু হাব্বির আশীর্বাদে। যত কিছু এপেইত কমেন্ট মি যেতা পেইলু, যেতা মোর আশা মি যেতা না করেছিলু, উতাত্ত জিঙে নিয়ামপারা মি বর পেইলু। গিরিগিথানি, এসাদে বর পেইলে আরাকৌ এসাদে লেংকরতাঙাই, আরাকৌ এসাদে এলা দিতাঙাই। চন্দ্রগীতি সংস্থার পক্ষত্ত আমার হাব্বি সুপ্রিয় দর্শক বারো শ্রোতারে আমি বারো আরাক আখুরুম ধন্যবাদ বারো কৃতজ্ঞতা জ্ঞাপন করিয়ার। আমি আরাকৌ প্রতিশ্রুতি দিয়ার, আরাকৌ হবা হবা শিল্পী এফবি লাইভে চন্দ্রগীতি সংস্থার থৌরাঙে আরাকৌ আমি লেংকরতাঙাই, হাবিরে হুনুয়াই হারৌ করতাঙাই। মোর এলাতা দিয়া জিতেগা কোনো কিছু ভুল ত্রুটি অসিল, অসে মেলা গইল, হাব্বে মোরে ক্ষমা করে দিবাং, আরাক সুযোগ আহান দিবাং, যাহাতে মি ভবিষ্যতে আরাকৌ এসাদে মি হাবিরে হারৌ করে পারি। এ আশালো বারো আমার যত যন্ত্রশিল্পী আছি, হাব্বিরে বারো আরাক আখুরুম ধন্যবাদ, বারো কৃতজ্ঞতা জ্ঞাপন করিয়া আজিকার আমার এ অনুষ্ঠান এহান এপেই সমাপ্তি ঘোষণা করলাং। ধন্যবাদ।